ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุต๋นจุองค์ ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญ ติ๋นจองห้องวัด จุหนุ่มเฒ่าจายญิง ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ส่งสัญญาณออกอากาศจากสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุ CM 77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ส่งสัญญาณกระจายเสียงในระบบ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัด ต๋ามวาต่างๆ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับ และเจริญปอนต้อนฮับ ยังครูบาอาจ๋ารย์ต้านเจ้า ภิกขุสงฆ์สามเณร ตลอดจ๋นป้อออกแม่ออกศรัทธา FC แฟนรายก๋าน ตี้ได้ติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของสถานีมรดกธรรมวัดวังสิงห์คำ ตางทีวีวัดฝายหิน ตาง 104 ธรรมะคลายเครียด ตางยูทูบ และก็หน้าจอของเฟซบุ๊กไลฟ์ของญาติโยมญาติธรรม FC แฟนรายก๋าน ตี้ได้เข้ามาแล้ว ได้เมตต๋ากดแชร์ กดไลก์ เสียงธรรมสู่เปื้อนๆ ในกลุ่ม รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพพระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาเสียงธรรมะแบบปื๊นบ้านล้านนา ฮักษากำอู้กำจ๋า ฮักษาฮีตฮอยมรดกธรรมกำเมืองไว้ หื้อญาติโยมตังหลายได้ฮับฟังกั๋น ต้องขอประทานอภัย สุมาอภัยกับญาติธรรมญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังตางเฟซบุ๊กไลฟ์ อาจจะฟังสำเนียง ฟังเสียง หรือว่าเกี่ยวกับกำอู้ อาจจะเป๋นสำเนียง สำนวนตางล้านนา บางกำก็อาจจะฟังบ่ฮู้เรื่อง ก็ต้องขอประทานอภัย ขอสุมาอภัยกับญาติโยมตังหลายเน่อ วันนี้อากาศสดชื่นแจ่มใสเย็นสบาย แต่ว่านี้ก็หลายพื้นที่ หลายตี้ หลายตาง ก็มีตึงลม มีตึงฝน ช่วงนี้เปิ้นจะมากู้กั๋น ถ้าฝนจะมา ก็จะมีลมมาตวย เดี๋ยวก่อนเนาะ ขออนุญาตแป๊บ ใผบ่ฮู้โทรศัพท์เข้ามา เอา มันดังๆ หายๆ ตะวานี้หันพระครูวัลลภส่งฮูปมาหื้อ รายงานความเสียหาย ตะวานี้มีต้นไม้ใหญ่ต้นไม้หลวง โค่นปาดบันไดนาค ขึ้นสู่วัดพระธาตุเจ้าดอยสุเตพ ตางเจ้าหน้าตี้ก็จ้วยกั๋นตัด แล้วก็ตางคลื่น 96 วันนี้ฮู้ว่าจะใจ๊ได้ก่อ เพราะว่าตะวานี้ป้อครูผู้อำนวยการสถานีก็บอกว่า สายไฟเสาไฟตางบนดอยได้รับความเสียหายไปหลายต้น อินเทอร์เน็ตก็เลยขาดต๋อน แต่ตางของวัดฝายหินเฮานี้บ่เป๋นหยัง คงทนถาวรอยู่ จะใดก็ต๋ามเนาะ จ้วงนี้จะเข้าสู่หน้าฝน ก็ติดต๋ามพยากรณ์อากาศ สภาพอากาศแต่ละวันแต่ละวัน โดยเฉพาะแล้วพายุลมหลวงนี่ ก็น่าเป๋นห่วงน่ากั๋ว ในช่วงนี้ สภาพอากาศก็จะแปรปรวน ลมมาก็แฮง ปั๊ดปาเอาต้นไม้ต้นตอก ตลอดจ๋นบ้านจอง หรือว่าสิ่งก่อสร้างได้ฮับความเสียหาย อันนั้นยังปอประทัง แต่ตี้สำคัญก็คือ อี่ป้ออี่แม่เฮาเนาะ เวลาเป๋นฝนเป๋นลม จะไปล่นออกไปเก็บหั้นเก็บนี่ ถ้าจะเก็บจะเมียดก็เก็บเมียด เมื่อยังบ่มีฟ้า บ่มีฝน บ่มีลม ยามตี้เป๋นฝนเป๋นลมก็จะไปออกไป พยายามอยู่ในตี้กำบังดีๆ ฮักษาจีวิต ฮักษาความปลอดภัยของเฮาไว้ก่อน ของหมู่นั้นมันดูแลได้อยู่ ก็โดยความเป๋นห่วงจากตุ๊ลุงในวังเนาะ วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของพระธรรมเตสนา ก๋ำพร้างัวตอง ตี้ได้นำมาเตสน์เตสนาหื้อได้ฮับฟังกั๋น ผ่านไปละสองผูกเกิ่ง ก็คือผูกตี้นึ่งตี้สองจบไป ตะวาขึ้นสู่ผูกตี้สาม ได้มาเกิ่งนึ่ง เวลาหมดลง วันนี้ก็มาฟังกั๋นต่อว่าเรื่องราวของก๋ำพร้างัวตองจะเป๋นจาใด ตะวานี้ก็มาเถิงต๋อนตี้โพธิสัตว์เจ้า ก๋ำพร้างัวตองกับงัวเขาคำ ได้ร่ำได้ลาป้อแม่ จ๋นกระทั่งดั้นด้นไป ไปเถิงเมืองแถมเมืองนึ่งก็ไปปบไปปะใส่ป้อบ้าน ถ้าบ้านเฮาเปิ้นก็ฮ้องป้อแก่ ป้อแคว่น ก็อู้จ๋าเป๋นตี้ละเมาเอาใจ๋กั๋น ถูกต้องจะต๋ากั๋น เปิ้นก็ฮับเอาไปเป๋นลูกบุญธรรม เอาไปอยู่เป๋นกู้เป๋นกิมตี้บ้าน เพราะป้อจาบ้านหรือว่าป้อแก่ป้อแคว่นเปิ้นบ่มีลูก ก็เลยเอาตึงสองไป ก็เรื่องราวจะเป๋นจาใด ติดต๋ามฮับฟังพระธรรมเตสนา ในเรื่องก๋ำพร้างัวตอง ในผูกตี้สาม ต๋อนตี้สอง ต่อจากตะวา ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลา โสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายมวลหมู่ ตี้ได้ปะกั๋นอยู่ถ่อมถ้าดาฟังยังรัสธรรมเตสนา ก๋ำพร้างัวตองลำดับทองมาเถิงแถมแล้วเล่า ผูกสามต๋อนตี้สองเน่อเจ้า ขอเจิญศรัทธาตังหลาย ตังญิงและจายหนุ่มเฒ่า จุ่งปากั๋นตั้งใจ๋เล่า ติดต๋ามถ่อมทานและดาฟังต่อไปไปหน้านี้แลนา อันว่านางภริยาป้อจาบ้านนั้นเล่า ก็ฮักหน่อพระเจ้าบุญนา ดังบุตต๋าหน่อเนื้อ อันได้สืบเจื้อของตั๋ว ได้ปัดปัวอุปัฏฐาก บ่หื้อลำบากอันใด ส่วนสองจอมไตรปี้น้อง มาอยู่ห้องเฮือนเขา บ่มองเหงาไม้มา จ้วยปัดกวาดเกหา ซักวัตถาผ้าเสื่อ ปูสาดเสื่อจูจ้วย ล้างถูถ้วยหม้อไห เก็บตะไลปากจ๊อน ไว้เป๋นบ่อนไผมัน บ่หื้อสูญกั๋นเรี่ยราด ดูสะอาดงามต๋า หน่อปุทธาหนุ่มเนา กับปี้เจ้างวดตอง บ่ขี้หมองเอาไม้ บ่เมื่อยไข้หนาวใน บ่เป๋นได้สักสิ่ง จ๋ำเริญยิ่งเร็วปัน ปี๋เดือนวันปันไขว้ อายุได้ 17 ปี๋ สองบุญมีปี้น้อง บ่โศกต้องเคืองกา โพจกาผู้เฒ่าฮักสองเจ้าเหลือหลาย เป๋นดั่งสายเลือดเนื้อ สืบจาติเจื้อกั๋นมา ส่วนนางภริยายอดซอย ฮักสองอ่อนน้อยเสมอกั๋น ตุ๊กคืนวันค่ำเจ๊า อยู่เตี้ยงเต๊าเจยบาน ไขกำหวานตันต่อ ใคร่หัวเราะกั๋นไปมา ก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งเล่า เด็กหนุ่มเฒ่าญิงจาย ลูกหลานหลายจาวบ้าน จัดถ้วยทาน จัดถ้วยทานเป๋นร้อย ไหลหลั่งถอยเนืองนาน เล่นสะกากั๋นสะผู้ อยู่เป๋นหมู่จิ่มไก๋ ตี้ประตู๋ใหญ่บ้านโพจกา หน่อปุทธายอดซอย หันเด็กน้อยเนืองนาน เล่นสะกากั๋นสะเซ้า สะนั่นดาวแดนไก๋ ก็มีใจ๋ตื่นเต้น มักใคร่เล่นหมากสะกา ก็ไปสาขาบไหว้ยังป้อไท้บุญธรรม แล้วไขกำกล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าดูราผู้บ้านเหย ป้อเจ้าลูกนี้เล่า ขออนุญาตเล่นหมากสะกานั้นไส้ เปื้อหื้อได้เจยบาน ได้สำราญจื้นจ้อยกับเด็กน้อยตังหลาย ขอใจ๋ผายเผื่อแผ่ อนุญาตแก่ต๋ามมีแด่เต๊อะนา เมื่อนั้นโพจกาผู้เฒ่า เมื่อนั้นโพจกาผู้เฒ่า ฟังหน่อพระเจ้าไขปัน กึ๊ดตันหันสอดหู พิจารณาอยู่ยาวไป ก็จะไขโอกาสอนุญาตต๋ามดี หน่อมุนีหนุ่มเนา ก็ไหว้พระเจ้าอำลา ไปเล่นสะกาต่อต้ากับเด็กตังหน้าญิงจาย หน่อมุนีนายน้อยนาฏ หากจบฉลาดหลายอัน เล่นสะกากั๋นนั้นเล่า มหาสัตว์เจ้าก็แป๊ยังเด็กหลายแลจุคนคน เล่นหลายหนหลายเตื้อ ก็แป๊กู้เมื่อดีหลีแลนา ตะ ต๋า ในกาละนั้นเหล่าเด็กหนุ่มเนาตังหลาย อันอยู่ใหญ่ถ้วนถ่าน กั๋นว่าป้ายก๋านหมากสะกา ก็โกธาเกลียดกาแก่เจ้าหนอลาทรงธรรม ก็ปากั๋นถามข่าวฮ้องเอิ้นเป่าญิงจายว่า ดูราต้านตังหลายเหย มวลหมู่ใผยังฮู้สันทีว่าอ้ายคนนี้เด็กข้า มันลุกไหนมาอาจกล้ามาต่อต้าปัน ถะนั้นเฮาปากั๋นป้ายก๋าน บ่ใจ้คนบ้านเฮาลา พ่องก็จะกล่าวจี๊ว่าอ้ายคนนี้อยู่ไก๋มาอาศัยยังอยู่ในแก้วกู่เกหาแห่งโพจักกาผู้เฒ่าป้อบ้านผู้เฒ่า โพจักกานั้นเล่ากึ๊ดผูกเอาเป๋นลูกใจ๋เดียว หากจะเหลียวองอาจจบฉลาดเหลือหลาย จุมหมู่เด็กจายใหญ่น้อย ต่างก็มากล่าวถ้อยไขกำว่า หนอทรงธรรม น้อยนาฏมีผญาอาจเจียงคาน ใผบ่ปานเปียบได้ในโลกไตรโลกา กันเขาจะกล่าวแล้วก็รีบกราดแกล้วคืนสู่ยังตี้อยู่ ใผมันก็มีหั้นแลนา ตะโต มหาสัตโต อันว่ามหาสัตว์เจ้าบุญบ่เศร้าหนอ ทรงญาณอยู่สำราญจะใจ๋กับผู้ใหญ่โจโพจักกา กำลือจะสะเซ้าผับไขว่เดาตังเมืองว่าหนอ บุญเรืองน้อยนาฏย่อมฉลาดนำหนา อันเล่นสะกาดต่อต้า ซ้ำมีงัวกำพร้าเข้าตอง ดูทัดทองหลายแหล่ จนในก็แป๊เป๋นไม้ คนญิงจายใหญ่น้อย ต่างกล่าวถ้อยจากั๋น กำลือนั้นสะเซ้าก็ลอดเถิงหู เต๊าปุรีแห่งเมืองกาสีใหญ่กว้าง ต๋นเจ้าจ๊างหอคำก็ไขกำโอกาสบอกอำมาตย์ตังต๋า อันอาสาอยู่เฝ้าหื้อฮู้เก๊าความในว่า สูจุ่งไปอย่าจ๊าตี้บ้านป่าปะจันตะคาม ยับจายลามน้อยนาฏมาสู่ผาสาทหอจันทร์ กันเต๊าไขปันกล่าวแล้ว อำมาตย์แก้วเตียมใจ๋ก็กล้าไกลไปสู่ยังตี้อยู่หนอมุนี แล้วไขว่าตี้บอกเล่าหื้อฮู้เก๊าขีญาว่า บัดนี้นะ ต้านเต๊าต๋นผาบดาวปุรี อาจญามีกล่าวถ้อยหื้อเจ้าอ่อนน้อยกุมารไปทูลสารขาบไว้ในผาสาทใหญ่หอคำ หนอทรงธรรมน้อยนาฏฟังอำมาตย์จะไขเต้าคะนิงในร่ำถ้อยมีบ่น้อยหลายประก๋าน ว่าเต๊าผู้บานยศใหญ่จักมักใฝ่สังจา หื้อเฮาราไปสู่ในตี้อยู่ปุรี หรือเฮาเคืองขีไม้หมาด เข้าน้ำขาดแหล่งง่าย เต๊าใจ๋ผายโจมจืน จักยกยื่นย่อปัน ยังรางวัลหลายหลาก หื้อป๊นจากตังผาน หรือเต๊าผู้บานยศโยชน์ จักใส่โต้ษต๋นกู หื้อไปจู๋ตี้ไก๋ ในเวียงใหญ่หอคำ หน่อทรงธรรมยอดสอย กึ๊ดร่ำถ้อยในใจ๋ แล้วจ๋ากำไปบอกเล่า เซิ่งปี้เจ้าบุญนา ว่าดูราผาต๋าเหย เจ้าปี้ กาละบัดนี้ เต๊าราชหื้ออำมาตย์เตียมใจ๋ปาเฮาไป ตังกู้เข้าไปสู่ปุรี จักฮ้ายดีนั้นไส้ ไปฮู้ได้สันใด ว่าแต่สายใจ๋ปี้จะเอา จะกึ๊ดเล่าได้จาง ขอใค่จะกล่าวจี๊หื้อฮู้ตี้สัจจัง งัวต๋าปังตั๋วอาจ ก็โอกาสไขกำ ว่าดูราหน่อทรงธรรมเหย น้องแก้วกำจัดแล้วลอยมี มาราวีคลื่นครอบ สยองตอบตวยตัน หื้อได้หันจาตินี้ บ่อาจลี้ตางใด เต๊าห่อใจ๋จ๋ำกว่า หื้อเฮากำพร้าตังสอง ไปทูลสากับเกล้าพญาเจ้าผาบเมือง บ่ล้างขี้เคืองใส่โต้ษ อันร้ายโหดเหลือหลาย เถิงวำบ่ายหมู่โอบหมู่ งัวตั๋วปู้เขาต้อง ได้จะป้องกล่าวถ้อย มีบ่น้อยหลายประก๋าน หน่อทรงญาณน้อยนาถ ก็โอกาสขีญา บอกโพจกาผู้เป๋นป้อ หื้อแจ้งต่อต๋ามมี ว่าลูกจักหนีไปนา บ่ใจ้ว่าจังไผ ย้อนกำจังไร แต่ก่อนมาไล่ตอนตวยตัน หื้อตุ๊กผันจ่องหอย ข้าลูกน้อยขอลา ยังสองขา ป้อแม่ต๋ามกำแต่ปาไป เข้าเวียงใจ๋ใหญ่กว้าง ต๋นเจ้าจ๊างหอคำ บ่ล้างมัวดำหยาบจ๊า ข้าลูกลาเป๋นผี ก๋านบุญลูกมีนั้นเล่า จักปอกเต้าคืนหลัง มาหายังป้อแม่ จักมาแผ่แตนกุณแลนา ก๋านได้จากกำเมี้ยนแล้ว เจ้าหน่อแก้วบุญนา ก็ย่อมือสาขาบไหว้ ครบถ้วนไขว้สามหน ก้อยขดต๋นกล้าพรากออกมาจากเกหา ใจ๋โศกาต่ำก้อย น้ำต๋าย้อยหลั่งไหล ย้อนอาลัยบ่แล้ว ยังป้อแม่แก้วตังสอง ปางัวตองเตียวกว่าจากบ้านป่านิคมคาม อำมาต๋ามตวยตาตวยไก๋ เข้าป่าไม้ดงตัน ได้ 7 วันบ่เศษ ก็รอดเขตเวียงใจ๋ โพดรอดไปผาสาทแห่งต้าวราชหอคำ อำมาตย์จ๋ำก้มเกล้าไหว้เต้าเจ้ากาสี เจ้าปุรีหันแล้วยังหน่อแก้วต๋นงาม แสงจะถามกล่าวถ้อยว่า ดูราอ้ายเด็กน้อย วันวา มีงัวมาเป๋นกู้ บ้านเจ้าอยู่แดนใด เป๋นลูกใผ จุ่งกล่าวหื้อฮู้ข่าวต๋ามมี หน่อมุนีน้อยนาถก็อภิวาททูลสาว่า ข้าแด่มหาราชเจ้า ผู้ข้านี้เล่าเคืองขีตุ๊กกาลีต่ำจ๊า อยู่บ้านป่าปะนะคาม บ้านอยู่จามป่าไม้ บ่ใจ้ไก๋กั๋นนา ตังสองข้า ป้อแม่ก็เฒ่าแก่โรยแรง เปียธิแฝงบ่ขาด ตุ๊กข์ไหม้หมาดเริงเริงแลนาเต้าเหย เมื่อนั้นพญาต๋นยศยาวผาบแผ่นดาวเมืองกาสี ก็ไขว่าตี้ตานต่อว่า ดูราอ้ายน้อยหน่อเด็กข้า จุ่งเล่นสะก๋าต่อต้ากับกูเจ้าฟ้า ห่อใจ๋ผีและใผก๋านแป๊ หื้อแจ้งแน่เล็งหัน กันเต๊าห่อจันทร์กล่าวแล้ว เจ้าหน่อแก้วทรงธรรม ก็ยกมือต่ำก้มกล่าวแล้ว ตอบเล่ากำไป ว่าข้าดีใจ๋หลายแหล่ ตี้เต๊าแผ่เมตต๋า หื้อข้าเล่นสะก๋าต่อต้ากับเจ้าฟ้าต๋นผาบเมืองแลนา เมื่อนั้นต๋นต้านเต๊ากาสี ก็ถามหน่อมุนียอดซ้อย ว่าดูราอ้ายเด็กน้อย ปาลาผีและเจ้าเล่นสะก๋าป้ายก๊าน บ่อาจต้านกับเฮา เจ้าจักเอาสังพ่องมายื่นปองปันทะนาน หน่อทรงทันหนุ่มเนาก็ตอบเจ้ากำไปว่า เฮานี้เข็ญใจ๋กั้นอยากตุ๊กข์ลำบากอนาถา เต้าว่ามีงัวมาเป๋นกู้กั๋นเล่นสะก๋าอยู่ เฮาก๊านหื้อเต๊าต้านเอางัวไป แม้นว่าเต๊าห่อใจ๋ยศอาจเจ้าผาสาทพังกาเล่นสะก๋าก๊านยังข้าต๋นเจ้าฟ้าปุรี สัมปติมีมากเต้าต๋นเต๊าเจ้าห่อใจ๋ จักมีอันใดใจ๋จื้น มายกยื่นปันข้านั้นจา เมื่อนั้นเต๊าผาบปาลายศอาจก็โอกาสไขกำ ว่าอันเงินคำจ๊างม้า กูเป๋นเจ้าฟ้าปุรี ก็ยังมีมากเต้า ต๋ามใจ๋เจ้าจักเอา ก้ามีบ่เบานักโสด นับอันโกฏดีหลี แล้วเต๊าปุรียศอาจก็หื้ออำมาตย์ตังต๋า เอาแป้นสะก๋ามาบ่จ๊า วางต่อหน้าบ่าเดี่ยว เต๊าจะเหลียวบอกเล่าหื้อหน่อพระเจ้าทรงธรรม เล่นหมากสะก๋ากั๋นต้าต่อ ต่างคนก็เจิงดี เล่นแป้นหัวตี๋ เจ้าฟ้าก็ก๊านเจ้าหน่อลาบุญนา เล่นกั๋นไปมาจะใจ๋ นับอันได้หลายหน หน่อตัดสะปนก็แป๊ เต๊าบ่อาจแก้ได้สันใด เต๊ามีใจ๋เกลียดกล้า ใจ๋ใคร่ฆ่าหน่อทรงญาณ ก็แสงจะหว่านตานต่อ เปื้อหื้อเจ้าน้อยหน่อจอมไตรได้ต๋ายใจ๋เจื้อถอยว่า ดูราเจ้าอ่อนน้อยบุญนา วันนี้นาดาค่ำเล่นกั๋นพร่ำมานาน หนังต๋าก็ยาน ต้องก็หย่อน ควรยังผ่อนทลา ก่อนเต้าจะกล่าวแล้ว ก็หื้ออำมาตย์แก้วต่างต๋น นำหน่อตัสปนไปสู่ยังตี้อยู่ศาลา เอาจิ๊นป๋าข้าวน้ำ ยื่นตอนพร่ำหลายอัน หื้อหน่อทรงท่านหนุ่มเนาได้กิ๋นข้าวและอาหาร ได้สำราญยังอยู่ในแก้วกุศาลา ก็มีหั้นแลนา ในร้อยตี้นั้นเล่า เต๊าบาปเศร้าห่อใจ๋ คะนิงในกึ๊ดสอดไปผับรอดนานา ว่าต๋นเฮาลานี้ใส่เป๋นเต๊าไท้ทรงเมือง ยะสะเรืองแผ่กว้างเถิงต้าตั้งแดนไก๋ เต๊าห่อใจ๋ใหญ่น้อย นับอ่านร้อยเป๋นตราต่างไหลมา ละลาดบ่ได้ขาดเป๋นนิจก๋าน นำของเจียงคานหลายแหล่ มายื่นแผ่ต๋นกู้ คะนิงดูถี่ถ้อย ว่าอ้ายเด็กน้อยวันวา มาเล่นสะก๋านั้นใส่ ป้อยแป๊กูได้เป๋นหมายปูนดีอ้ายหมู่เต้า อันอยู่ดาวแดนไก๋ อ้ายเสนานัยและอำมาตย์ อ้ายประชาราษฎร์จาวเมือง กู้ใจ๋เคืองเจ้นกว่า ควรจักฆ่ามันต๋าย จักป๊นละอายนั้นเล่า เต๊าบาปเศร้าจังไร กึ๊ดคะนิงในถี่ถ้อย จักฆ่าเจ้ายอดซอยบุญนา เหตุเล่นสะก๋า ป้ายก๊านโกธาสว่าน เหลือแห่งหน้าต๋าแดง เหื่อย่อยอิดอ่อนมอย ลวดหลับไปก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนาเรื่อง โกณโลหะกำพร้างัวตอง ผูกถ้วนสาม ก็บังคมสมเร็จเสด็จ กำพร้างัวตองผูกตี้สามจบลงไป ซึ่งเรื่องราวในต๋อนนี้ ลำดับลำดามาเถิง หลังจากตี้โพธิสัตว์เจ้าได้ออกจากบ้านจากเมือง เดินต้าเดินตางสองปี้น้องลัดเลาะไปต๋ามป่าเขาลำเนาไพร จ๋นเล็ดลอดพดไปตี้เมืองกาสี ได้ไปพักไปจอดไปยั้งตี้ศาลา แล้วก็ข่าวนี้ไปเถิงหูป้อจาบ้าน หรือบ้านเฮาก็คงจะเป๋นป้อแก่ป้อแคว่น หรือป้อกำนันป้อหลวงบ้าน ทราบข่าว เปิ้นก็มาสอบมาถามตี้มาตี้ไป พอสอบถามตี้มาตี้ไป ฮู้เรื่องฮู้ราวแล้ว ป้อจาบ้านก็มากึ๊ดว่า เออ ตั๋วเก่ากับศรีภริยาก็อยู่กั๋นสองเฒ่า บ่มีลูกบ่มีเต้า ก็เลยจวน หรือว่าฮับเอาโพธิสัตว์เจ้ากำพร้างัวตองกับปี้งัวเขาตอง ไปอยู่บ้านอยู่จองตวย ตึงหน่อโพธิสัตว์เจ้าตึงปี้ หลังจากตี้ได้ไปอยู่ตี้บ้านป้อแก่ป้อแคว่นป้อบ้าน ก็ดูแลเอาใจ๋ใส่ปฏิบัติปัดปูตึงสองเฒ่าเป๋นอย่างดียิ่ง ดังกำโบราณเปิ้นว่า อยู่บ้านท่าน อย่านิ่งดูดาย ปั้นงัวปั้นควายหื้อลูกเปิ้นเล่น เนี่ย เปิ้นเอามาอยู่ตวย ก็ถือว่าเป๋นผู้ตี้มีพระคุณ มีบุญ มีคุณอันสูง อันไหนตี้จ้วยได้ก็จ้วย กวาดบ้าน ถูบ้าน เจ็ดบ้าน ซักผ้า ซักครัว ตักน้ำ เอาหลัวสะปะ เมื่อก่อนสองเฒ่าเปิ้นทำ แต่ต๋อนนี้เปิ้นฮับเอามาอยู่บ้านอยู่จอง เป๋นลูกเป๋นเต้า อันไหนตี้จ้วยได้ ตึงสองปี้น้องกุม ตึงหน่อโพธิสัตว์ ตึงปี้ก็จ้วย จ๋นเป๋นตี้ฮักใคร่ของสองเฒ่า คือป้อจ่าบ้านกับศรีภริยาก็ฮักเหมือนลูกเหมือนเต้า แล้วก็มีวันนึ่ง หมู่ละอ่อนวัยรุ่นรุ่นเดียวกั๋น เปิ้นเล่นสะก๋า เล่นหมากสะก๋า หมาก ถ้าเป๋นบ่าเดี่ยวก็เขาจะเป๋นหมากฮอส หรือเล่นไอ้เกี่ยวกับก๋านพนันนี่เต๊อะ อย่างเฮารุ่นเฮาเมื่อก่อนน่ะ เมื่อ 30-40 ปี๋ก่อนน่ะ เล่นอี่โจ้งกา เล่นนั่นเล่นนี่กา พนันกั๋น แต่ก่อนนี้ปอเฮาลูกโก๋ง เอาขี้ดินมาปั้นเป๋นลูกโก๋ง เล่นใส่กั๋น หนังว้องพ่อง อันนี้เอาม่วน ก็ตึงสองหันเปิ้นเล่นก็ใค่ไปเล่นตวย ก็ขออนุญาตป้อบุญธรรม ป้อจ่าบ้านก็หันว่า โอ้ ละอ่อนมันจะง่อม ก็เลยอนุญาตหื้อไปเล่น พอตึงสองได้ฮับอนุญาตก็ปากั๋นไปเล่นสะก๋า เล่นอะหยังกับวัยรุ่น รุ่นเดียวกั๋นน่ะ ปรากฏว่าไปเล่นก็ชนะทุกครั้ง กำเมืองเฮานี้เปิ้นฮ้องว่าแป๊ ถ้าเป๋นเอาภาษากลางแป๊หรือแพ้ก็คือก๊าน มันปิ้นกั๋นนะ กำเมืองเฮานี่แป๊ ก๊าน ถ้าแป๊ก็คือชนะ ก๊านก็คือแพ้ อันนี้ก็เหมือนกั๋น ตึงสองไปเล่น ก็ปรากฏว่าแป๊หรือชนะกู้ครั้ง จ๋นกิตติศัพท์นี้เลื่องลือไปเถิงพญาเจ้าเมืองปู้น ว่า โอ้ มีละอ่อนกู้นึ่งเน่อ เก่ง เล่นหมากสะก๋า เล่นอย่างต่างๆ เนี่ย บ่มีใผเทียมเท่า พอข่าวนี้ไปเถิงหูพญาเจ้าเมือง ก็ใค่ทดสอบ ใค่ลองมันเป๋นเรื่องจริงก่อ เลยใจ๊อำมาตย์ไปเอาตั๋วมา อำมาตย์ก็ไปปาเอาตั๋วตึงสอง คือโพธิสัตว์เจ้ากับปี้กำพร้างัวเขาตองเนี่ย เข้าไปเฝ้า ตึงสอง ตึงหน่อโพธิสัตว์ ตึงปี้ฮู้ว่า โอ้ มันจะเป๋นบุญกับเป๋นบาปหยังหัวน้อ ป้อพญาเจ้าเมืองหื้อเข้าเฝ้า หรือเปิ้นอาจจะมีเมตต๋ากับเฮากา หันเฮาตุ๊กข์เฮายาก อาจจะพระราชทานทรัพย์สิ่งของหื้อกา หรือจะจ้วยหยังได้กา ก็ยังบ่ฮู้ได้ ก็เลยลาป้อจ่าบ้านแม่จ่าบ้าน ว่าบ่าเดี่ยวเนี้ยได้ฮับกำสั่ง ถือว่าตางเสนาอำมาตย์เปิ้นมาบอกมาเจิญมาเอาตั๋ว ลูกตึงสองก็จ๋ำเป๋นได้ไป ก็ขอลาป้อลาแม่เน่อ หากแม้นว่าบุญมาวาสนาส่งยังมีต่อกั๋น ก็จะได้ปิ๊กมา แต่ถ้าหากว่ามีกรรมมีเวรหยังก็ขอเอาตางหน้าเป๋นไป จากนั้นก็ลาป้อบุญธรรมไปเข้าสู่บ้านสู่เมือง ป้อพญาได้หัน ก็เลยพอได้ฮู้ได้หันจานั้น เดี๋ยวก่อนนะ ขออนุญาต โทรศัพท์มีตั้งแต่เจ๊าละ บ่ฮู้เป๋นหยัง ก็พอได้ฮู้ได้หันจานั้นแล้ว ก็เลยอู้จ๋าเกี่ยวกับเรื่องก๋านเล่น เล่นหมากสะก๋า เล่นกะ ถ้าบ้านเฮาก็คือเล่นก๋านพนันนั่นเต๊อะ ขั้นแรกก็ถามว่า เฮาเล่นกั๋นไปกั๋นมาเนี่ย ถ้าสูก๊าน จะเอาหยังหื้อ โพธิสัตว์เจ้าก็บอกว่า โอ้ มีหยังติดตั๋วหยังมา มีก้างัว งัวเขาตองตั๋วเดียวเนี่ย ถ้าข้าบาทเจ้าก๊าน ก็จะยกงัวหื้อ ถ้าป้อพญาก๊านลอ จะเอาหยังหื้อ ป้อพญาก็บอกจะเอาหยัง มีปะเลอะ ปรากฏว่าตกลงกั๋นแล้วเล่นไปกี่ครั้งกี่เตื้อ พญาเจ้าเมืองก็ก๊าน ก๊านตลอด จ๋นค่ำมืดมา พญาเจ้าเมืองก็เลยออกอุบาย โอ้ ยั้งก่อนเนาะ มันค่ำมันมืดละ ต๋าก็ลาย หนังท้องตึง หนังต๋าหย่อน ใค่หลับใค่พัก ยั้งก่อน เดี๋ยววันพูกค่อยว่ากั๋นต่อเนาะ จากนั้นก็หื้อเสนาอำมาตย์ปาโพธิสัตว์เจ้ากับปี้ไปพักไปผ่อน ใจ๋ก็ครุ่นคิดตี้จะก๋ำจัด กั๋วเป๋นตี้อับอายแก่ไพร่ฟ้าประชาราษฎร์ แก่เจ้าเมืองหัวเมืองต่างๆ ตี้เปิ้นเคารพนับถือ แผนก๋านก็เริ่ม แผนก๋านก๋ำจัดก็เริ่มจะมีขึ้น เรื่องราวจะเป๋นจาใด ก้อยติดต๋ามฟังกั๋นเน่อ อันเนี้ยญาติโยมตังหลาย ก๋านพนันขันต่อเนี่ย เมื่อชนะย่อมก่อเวร พอเมื่อก๊านก็เสียดายทรัพย์สิ่งของตี้สูญเสียไป บ่เป๋นตี้เคารพนับถือใผ เฮาไอ้นี่มันขี้เล่น เนี่ย โต้ษของก๋านเล่นก๋านพนัน ชนะก็เป๋นตี้ระแวงของเปิ้นละ คนตี้ก๊านก็หาวิธีตี้จะเอาคืน หาวิธีจะก๋ำจัด เพราะฉะนั้นไม่เล่นน่ะดีตี้สุด อยู่ของใผของมัน อยู่กิ๋นไป หากิ๋น เซาะว่าหากิ๋นไป ต๋ามน้ำต๋ามธรรมไป อยู่กับ เอาศีลเอาธรรมเป๋นสรณะ บ่ต้องไปเล่นอย่างมันเนี่ย อย่างพญาเจ้าเมืองเนี่ย ตั๋วก๊านเปิ้น เอาเข้า เอาเข้า พอก๊านบ่ยอมก๊าน อย่างตี้เขาว่าน่ะ มวยก๊าน เจ้ามัน หยังก่อ มวยก๊าน คนเชียร์บ่ก๊าน ก็เลยต้องก่อเรื่อง ก๋านพนันมันตึงมีตึงได้ตึงเสีย เพราะนั้นก็ฝากไว้กับญาติโยมตังหลาย เก็บเงินเก็บทองเก็บหอมรอมริบไว้น่ะดีตี้สุด เอาศีลธรรมกรรมฐานเป๋นสรณะ เป๋นตี้เปิ้ง เป๋นข้อวัตรปฏิบัติไป ก็จะนำปาหื้อจีวิตและครอบครัวเฮาต้านตังหลายมีความสุข ก้อยติดต๋ามถ้าฟังกั๋นไปเน่อ ก่ำลังขึ้นสู่ผูกตี้สามอยู่ มีตึงหมดกั๋น 14 ผูก 14 ต๋อน ก่ำลังได้สามผูก ค้างแหม 11 ผูก ก็ติดต๋ามถ้าฟังกั๋นไป ฟังแล้วก็เก็บแกะก้อนไก๊ เอาสาระแก่นสาร น้อมนำไปคิดพิจารณาเน่อ ขออนุโมทนาบุญ ขอบคุณกับเจ้าภาพเจ้ามูลศรัทธา ปู๋จากั๋นเตสน์กั๋นธรรม อันนี้บ่ใจ้หวังเปิ้นจะฮอมเน่อ แต่ก็ต้องอนุโมทนา จะฮอมก็ได้ บ่ฮอมก็สุดแล้วแต่ ฮอมก็ดี บ่ฮอมก็ต๋ามใจ๋ ขอบคุณกับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา รัตนอุบาสกอุบาสิกา ได้ถวายปู๋จากั๋นเตสน์กั๋นธรรมกั๋นนี้ จ๋ำนวนปัจจัย 2,000 บาท ขอบคุณโยมแม่ปราณี พยัคฆไคหพล ร่วมโมทนาบุญปู๋จากั๋นเตสน์กั๋นธรรม 400 บาท โยมแม่จันทร์เพ็ญ คำโปธา ร่วมทำบุญตวย ขอบคุณอนุโมทนาเน่อ อันนี้เป๋นเจ้ามูลศรัทธา แล้วก็ปู๋จากั๋นเตสน์กั๋นธรรมตวย วันนี้ก่อนตี้จะได้ตั๊กได้ตาย ปี้น้องศรัทธาตังบ้านตังจอง ก็ขออนุญาตได้ถวายก๋านต้อนฮับ แล้วก็เจริญปอนต้อนฮับญาติโยมศรัทธาตี้ได้เข้ามาติดต๋ามตางหน้าจอเฟซบุ๊กไลฟ์ในต๋อนนี้ ขอเจริญปอนคุณโยมครูบอย หัวหน้าคณะเทพประสิทธิ์ต้นเฮือดเนาะ ตะคืนเปิ้นไปบรรเลงตี้วัดเสาหินก่ะ บ่ได้ปะกั๋น ตุ๊ลุงไปสวด สวดเสร็จ ตุ๊ลุงก็เจริญพุทธมนต์เสร็จ ตุ๊ลุงก็ปิ๊ก ได้ยินเสียงเปิ้นแห่ แต่บ่ฮู้ พอมาหันเฟซ อ๋อ เป๋นคณะเทพประสิทธิ์ เจริญปอนขอบคุณเนาะ ตี้เข้ามาตั๊กมาตาย เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ กราบไหว้สาเจ้า สาธุ เจริญปอน กราบน้อมไหว้สาต้านเจ้าหลวงป้อต้านพระครูสถิตเจติยรักษ์ หลวงป้อเจ้าคณะตำบลแม่แฝกใหม่ เจ้าอาวาสวัดเจดีย์แม่ครัว ติดต๋ามโดยตลอด หื้อก๋ำลังใจ๋ตลอด เจริญปอนคุณโยมชิดชบา กราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนคุณโยมทองคำ ทิวงศ์คำเน่อ น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน เจริญปอนโยมแม่จันดี วิสุทธินันท์ กราบนมัสการเจ้า สาธุ เจริญปอนโยมแม่เน่อ เจริญปอนโยมเพชร แล้วก็เจริญปอนโยมแม่ปราณี พยัคฆไคหพล กราบสาธุเจ้าท่านพระครูในวัง สาธุ เจริญปอนแม่เน่อ เจริญปอนยายเพลิน เปื้อนเกษตร กราบไหว้สาเจ้า สาธุ เจริญปอนโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ กราบไหว้สาเจ้า ไหว้สาครับ ยามเจ๊า สาธุ ขอบพระคุณบุญฮักษาเน่อ สำหรับตะวา ป้อเลี้ยงซื้อผลไม้ต๋ามฤดูกาล ตะวานี้เอาทุเรียนมาถวาย บ่าป๊าวเผามาถวาย เอาหื้อตุ๊ลุงบำรุงเสียง เอ้ยเหรอ แล้วก็เติมเบาหวานเหียหน้อย อย่าไปฉันนักเน่อ ตะวาเปิ้นซื้อมามอก มอกปอ วันพูกนี้จะติดต๋ามด้วยของแม่จันดี วิสุทธินันท์ บำรุงเข้าไปเน่อ เบาหวานก่ำลังลดลงไปละ มันเป๋นหยังละ อันเตี้ยว่ามันฉันบ่ได้นะ ฉันเข้าไปเต๊อะ ก็เดี๋ยวก็ฉันยาเข้าไป ผลไม้ต๋ามฤดูกาล ขอบคุณเน่อ กับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา แล้วก็ตะวานี้เอาปัจจัยมาถวายปู๋จากั๋นธรรมเรียบร้อยละ สาธุ บุญฮักษา อยู่ดีมีสุขเน่อ ตะวาได้ยินแม่เลี้ยงว่า โอ้ ป้อเลี้ยงมาแผว ฮ้อน อี้เหรอ ข้าเจ้านึกว่ายี่หยัง เป๋นว่าเปียผ้านวมไปจุ่มน้ำ ปันตั๋วนอนสบาย เออ อันนี้อู้เล่นบ่ดาย เพราะบ้านป้อเลี้ยงสบาย เปิดแอร์เย็นฉ่ำดี ขอบคุณ ป๋ายปอผายแผ่บุญหื้อตุ๊ลุงแผ่ม ได้ปี๋แล้วแล้วเน่อ เอา ฮ้อนกะ เปลี่ยนแอร์หื้อ ก็ด้วยบุญบารมีเนี่ย ตุ๊ลุงก็เลยสบายมาตวยหน้อย ฮ้อนก็อยู่ในห้องแอร์ เปิดเย็นสบาย ก็ขอบคุณบุญฮักษาตวย เจริญปอนโยมแม่สุปราณี รูมาเน่อ โอ้ จากม่วงเขียวม่วงม้า อะหยังก็ ร่องวัวแดง สันก๋ำแปง หายไปจัดเมินแล้วเน่อแม่นะ สาธุ เจริญปอนเน่อ เจริญปอนโยมปี้อัญชลี คำกิตติ สาธุ เจริญปอน เจริญปอนคุณโยมชนจันทร์ ซอนคำ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมแม่ดาหวัน คำวัง น้อมกราบไหว้สาเจ้า สาธุ เจริญปอน แล้วก็มีคุณครู อะหยัง จื้อเป๋นภาษาอังกฤษนี่นะ ก็ยากอ่าน เปิ้นก็บอกกั๋นนะ ครูอะหยังก็ ต้านหัวหน้าศูนย์สงเคราะห์เด็กปัญญาอ่อน บุคคลปัญญาอ่อน บ่ใจ้เด็ก ศูนย์สงเคราะห์บุคคลปัญญาอ่อนภาคเหนือ บ้านสายน้ำผึ้ง บ้านหนองผึ้ง ขอขอบคุณเน่อ เข้ามาติดต๋ามฮับชม เจริญปอนคุณโยม ท่านรองวันเพ็ญ ก็วันนี้เข้ามายามเจ๊าเนาะ สาธุ ขอบคุณอนุโมทนาเน่อ ตะวาหันเปิ้นโชว์ทุเรียน ก็เลยต้องจัดก๋าน เจริญปอนโยมปี้อ้าย อย่างเนี้ย อ๋อ เจริญปอนโยมอำพร กันทมี ก่ำลังเข้ามาชม สาธุ โยมจันทร์สาย แปงหลวง เจริญปอนป้อหนานอินสม เจ็ดสี ตะคืนปิ๊กกี่โมงพอเนาะ ตุ๊ลุงเจริญพุทธมนต์เสร็จก็ปิ๊กเลย ของป้อหนานนี่นานได้น็อก เมาอารัมภบทไป โย สันนิสีโน อยู่ฮะ บ่ได้โนสักเตื้อ หน้าตี้ใคร หน้าตี้มันเนาะ ของตุ๊ลุงนี่ พอภวัตตุสัพพมังคลังก็เป๋นอันว่าน็อกอะ ของป้อหนานนี่ต้องต่อไปอยู่ สาธุ อนุโมทนา วันนี้บ่ฮู้ไปตางใด ป้อหนานเจ็ดสี เจริญปอนโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์เน่อ เจริญปอนโยมปี้เหมย ชูศรี บัวใส โยมลักษณะ เกตดี อันนี้เข้ามาติดต๋ามฮับชมตางหน้าจอเฟซบุ๊กไลฟ์ ขอบคุณทุกท่านตี้ติดต๋ามฮับฟังฮับชมตางหน้าจอ มีอันใดก็คอมเมนต์ลงไปได้เน่อ เอา เหลือเวลาแถมหน้อย ไปตางสถานีวิทยุตางบ้านตางจอง เผื่อเปิ้นใค่อู้ใค่จ๋าสนทนา จะบ่ได้ง่อม ใผจะอู้ตวยตุ๊ลุง ต๊ายรายก๋าน เหลือแหม 3 นาที อ้าว เข้ามาได้ บ่โจ่มแล้วเน่อ ใค่โทรก็โทร บ่โทรก็ต๋าม ตะคืนตะวาป้อหนานเจ็ดสีเปิ้นแซว เวลาเปิ้นบ่โทรก็โจม เปิ้นโทรน้อยก็โจม ต๋อนนี้ไปจะไม่โจมแล้ว ใครจะโทรก็โทร ใครจะไม่โทรก็แล้วไป สุดแท้แต่จะทรงโปรด อ้าว ใครจะอู้ก็อู้มาเน่อ 081 783 6540 อ้าว เจริญปอน เสียงอะหยังบ่ดี เสียงวิทยุก้า บ่ฮู้นะ ตะกี้ตุ๊ลุงก็เปิดแล้วมันปบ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  บ่ต้องเกี่ยวกับสถานี ตุ๊ลุงไม่มีปัญหา แม่เสียงชัดเจนแจ่มใส แต่วิทยุ บ่ค่อยชัดเจนเจ้า นั่น ท่าน ผอ. ผอ. ฟังหื้อเด้อ ตังบ้านใหม่ร้องวัวแดงนะเจ้า หมวดตังสถานีก้าฮะ ว่าเดี๋ยวเปิ้นก่ำลังปรับปรุง เจ้า ถ้าเฮาหันเปิ้นเข้าปรับหั้นน่ะ เจ้า ตุ๊ลุงก็ฟังวิทยุตุ๊ลุงนะ เอ๊ะ วันนี้เสียงหยังแป๊บคะแล่มแค้ม เนี่ยนะเจ้า แต่ตุ๊ลุง เสียงตุ๊ลุงสดชื่นนะ เจ้า สาธุ เจริญปอน อ้าว เจริญปอน ครับ ไหว้สาครับ ไหว้สาครูบาต้านเจ้า พระเณรเพ็ญเน่อ เอากิ๋นนอกบุญตวย โอ้ ได้ยินเสียงก็ดีใจ๋แล้ว โอ้ วันนี้เจ๊านี่อารมณ์ดีขนาด มันได้ทุเรียนตะวานะกะ ก็บ่าป๊าวเผา โอ้ ได้ยินเสียงต้านพระครู อารมณ์ดี ใจ๋ดีเน่อ ก๋ำลังใจ๋เลยครับ ก็อันตะวาบ่าป๊าว บ่าป๊าวเผาสองแก่น เสียงมันเลยรื่นไหล ตบท้ายด้วยทุเรียนแหม โทษ โทษ อารมณ์ดีแล้วครับ ดีอกดีใจ๋แต๊ๆ เน่อ ขอบคุณเจ้าสาวกา รักษาพระครูเน่อ สาธุ ครับ สาธุ บุญฮักษาป้อเลี้ยงแม่เลี้ยงเหมือนกั๋นเน่อ ป้อเลี้ยงว่าวันนี้อารมณ์ดี เพราะตะวามันได้ฮับไอ้หยังก็ ตะวานี่บ่าป๊าวเผา นอนพักผ่อนลุกมาฉันน้ำบ่าป๊าวเผา หอมๆ หวานๆ ตบท้ายด้วยทุเรียน ตะคืนก็ไปสวดมนต์ เจริญปอน เจ้า สาธุ ฝนตกก่อเจ้า ตกสัก20 เม็ดนะกะฮะ โอ้ หนองแป้นนักเลย ได้เลย นั่นน่ะ อันนี้มัน ชุ่มฉ่ำ อันนี้มันป่าแดดเนาะ มันเลยบ่ตก อ๋อ อันพวกมันเป๋นหนองอยู่ละ เห็ดถอบถ้าจะออก อดเอา มันจะได้ ปลูกไปกอยก่อนเนอะ สาธุ ถ้ามันงาม มีก็เอามาเต๊อะ จะไปใส่บาตรถามตุ๊อย่า มีอันใดก็เอามาเลย ไม่ปฏิเสธ มันออกใหม่ มันตึงหนุ่ม มันหนุ่มอย่างคนซื้อนะกะ คนหนุ่ม90 แล้วเนี่ย คนซื้อเนี่ย 100 ละ สาธุ อนุโมทนาเน่อ เจ้า บุญฮักษา เจ้า เจ้า สาธุ ขอบคุณโยมแม่ปานี โยมแม่วะลอ เห็ดถอบออก ต๋อนนี้เขาจะไปจะตอมตุ๊ลุงเลยเหรอ ตอมก็ตอมมาเต๊อะ ใผมีเห็ดถอบ มีทุเรียน มีหยังก็ตอมเข้าไปเน่อ เจริญปอน ไหว้สาเจ้า ไหว้สาเจ้า ว่าจะใดจันทร์คำ มันบ่มี มันมีอันโทรศัพท์เจ้า หลานก็หาซื้อมาเลย แล้วไปหมดละ เอาเครื่องใดก็ได้ใจ๊ได้ปะล้ำปะเหลือ อ่ะ ดีละ ได้มาก็ดีละ อันใดก็บ่ดี ซื้อหื้อแล้วก็บ่ดี อันใดก็บ่ดี บ่ดี ก๋ำขว้างเนาะ สาธุเน่อ บุญฮักษา เจริญปอน เอาละเนาะ มอกปอหอมปากหอมคอ เวลาหมด หมดเวลา เดี๋ยวก่อน อะหยังต้านเจ้า ผอ. ส่งข้อความหยังมานี่ เป๋นหยัง ตาง 96 เปิ้นตัดไปตาง 104 ยังเสริมได้หน่อยอยู่ 104 นี่ ผอ. ว่า เอาเผื่อเวลาหื้ออีหลอ มีอะหยังเอ่ย อ๋อ เจิญฟังข้อความ เจิญฟัง วันนี้เวลาหมด หมดเวลาเน่อ ก็ขอนำรายการจากไปก่อน ใครจะเข้ามาปบมาปะตุ๊ลุง เมื่อไงวันนี้ขออนุญาต วันนี้มีศาสนกิจทำบุญบ้าน ทำบุญบ้านด็อกเตอร์อุดรพันธ์ ป้อเลี้ยงอี๊ด ด็อกเตอร์อุดรพันธ์ จันทรวิโรจน์ เปิ้นทำบุญทุกวันตี้ 5 พฤษภา เมื่อต้านยังมีจีวิตอยู่ ก็เป๋นวันครบรอบวันเกิดของเปิ้น พอสิ้นบุญไปลูกหลานก็ถือเอา วันตี้ 5 เป๋นวันทำบุญ ไปฮับตานฉันเพลเสร็จก็ปิ๊กมาตอนอยู่ ก็แจ้งเผื่อญาติโยมจะแวบเข้ามาอาจจะบ่เจอ วันนี้ขอนำรายการจากครูบาอาจารย์ต้านเจ้าญาติโยมศรัทธาไปก่อนเนาะ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ เดินต๋าเดินตางไปใดก็ขอหื้อแคล้วคลาดปลอดภัย กึ๊ดสิ่งใดสมดั่งมโนนัยใฝ่อ้าง เหมือนกั๋นจุ๊ต๋นจุ๊องค์จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง